మేరీ నాకు మాట ఇవ్వ, నెక్స్ట్ టైం అంత గట్టిగా హలో చెప్తాను, నాకు వార్నింగ్ ఇచ్చి చెప్పు. ఓకేనా? I'm never late for my fans, so today I was late because I was trying to figure out my Facebook. So I'm just you have sorry. Fans, you'll never be late. I don't have fans, I just have Facebook followers. Hello everybody. Facebook. Means fans, I am their fans and they are my fans. Hello, hello. సో ఇవాళ మేము ఇక్కడ ఎందుకు వచ్చామంటే బేసిక్లీ కంటెంట్ చెప్పాలి కాబట్టి. వెనక క్యారో సూర్య పోస్టర్ మీరు చూస్తుంటారు, నవంబర్ 10వ తారీఖు సినిమా రిలీజ్ అవుతుంది. ఓకే, సో బేసిక్లీ హీ సంజు అండ్ మేరీన్ క్వశ్చన్ ఫర్ బోత్ యూ, వాట్ ఇస్ ద వన్ మెయిన్ ఎలిమెంట్ విచ్ ఇన్స్పైర్డ్ యూ టు డూ ఎక్సెప్ట్ దిస్ మూవీ? వాట్ ఇస్ ద వన్ మెయిన్ ఎలిమెంట్ విచ్ ఇన్స్పైర్డ్ యూ? నా క్యారెక్టర్ అండ్ సుసీను సార్, నా క్యారెక్టర్ హౌ యూ ఆల్ హావ్ లవ్డ్ మహాలక్ష్మి, ఇంత ఇంత పెద్ద లవ్ వచ్చింది మహాలక్ష్మి క్యారెక్టర్ కి. జనని రెండు మహాలక్ష్మి ఇస్ ఈక్వల్ టు జనని, ఇది నా క్యారెక్టరైజేషన్ ఫర్ యూ ఆల్. సో ఐఎమ్ షూర్ లైక్ దిస్ ఈస్ అ వెరీ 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 స్పెషల్ ఫిల్మ్ టు మీ. ఐ కన్సిడర్ దిస్ నా లక్కీ ఫిల్మ్. ఈ ఫిల్మ్ సైన్ చేసిన తర్వాత యునో ఐ వెంట్ టు చెన్నై ఫర్ మై ఫస్ట్ స్కెడ్యూల్. After I came back is when, you know, I signed Mohan Bhav to Raja the Great. So, so I think ee film na lucky film. Ee cinema lo main character gurinchi appudu cheppalandi, first scene gurinchi matram cheptanu, simple example meeku artham avuthundi. Nenu basically na character Surya ki cinema lo backlogs untayi. So examination hall ki backlogs raayadaniki exam kelthe na table lo na pakka seat lo main gurchunu untadi, basically journey gurchunu untadi. Oka Ganapati vigraham pettukuni తెగ పూజలు చేసేస్తుంటారు ఎగ్జామినేషన్ హాల్లో. అబ్బాయి ఎంత పద్ధతి గల అమ్మాయి, ఎంత అందం ఉంది అని ఈ క్యారెక్టర్ అనుకునే లోపు సడన్ ఇలా ఇలా అని ఇలా జుట్టు నుంచి ఒక చిన్న బిట్ తీస్తుంది, బిట్ నుంచి కాపీ చేయడం మొదలు పెట్టి ఇప్పుడు అందరికి పాస్ చేయడం మొదలు పెడుతుంది. సో దట్ ఈస్ జర్నీ ఇన్ నట్ షెల్. ఓకే సురేష్ బాబు, జాస్టిన్ సందీప్ టెల్ వన్ వర్డ్ అబౌట్ మెరీ ప్లీజ్. పాజిటివ్, వెరీ పాజిటివ్ పర్సన్. ఐ థింక్ ఐ సెడ్ దిస్ అ లాట్ ఇన్ ఇంటర్వ్యూస్ ఆల్సో, సే ఇట్ అగైన్, వెరీ పాజిటివ్ పర్సన్. దట్స్ ది బెస్ట్ థింగ్ అబౌట్ యు సర్. Thank you Babu Banta, main cheppante setup avukuntunnaru. Mary, what's your new project after Jawan? I'm yet to sign my new project. As soon as I sign and I finalize the this thing, I am finalizing the project, I'll be the first one to inform my lovely audience. Ravi Chandrudu bro, marriage eppudu? Nenu baagapattu santoshapadanu, meeku nachaleda? Nenu kuda. Okay, somebody is asking, tell one secret about Sandeep Kishan. Do you know any secrets about me? Yeah, that's what I'm... Do you know any secret about me? I don't think so. Naaku telledu. You only tell some secret. Maamuluga open books laage nenu oka secret book ante. Chinna book ku 10 10 ayina daalalu untayi. Naa gurinchi secret telledu ante easy theriyu. Why did that stop? It's not going down on the questions. Arams. Sorry, I mean, technologically challenged and so still, that's why I've been trying to come online. Technologically challenged, personally stressed. అంటే 6:45 పెట్టాం, 15 నిమిషాలు లేట్ అవుతుంది, వేరే ఇంటర్వ్యూలు ఉన్నాం, పర్లేదు టెన్షన్ పడక అవగానే చేస్తాం, అర్థం చేసుకుంటారు అని నేను చెప్తుంటే who's your favorite actor in Hollywood? See, Tollywood, Mary Miro. Did you, how did we feel working with Sandeep Kishan? You know, Sandeep actually is a lucky co-star. He's been lucky for Rakul and for Raji, Regina. So actually, I owe this film to Sandeep because, you know, he really persuaded me to sign this film. And, you know, chala chala lucky to play a character of Janani. You know, after Krishnakani Vipram Gada, how you all love Mahalakshmi. I'm again and again saying you're going to love Janani. I think even more than Mahalakshmi. She's a lovely girl. When you see her, you'll know. Um,
Okay, you only ask some questions about Care of Surya. Our whole team is here, so basically. Okay. Our film Care of Surya, November 10th lo release avutundi. Definitely chudandi. Idi chala chala manchi film. It's very close to reality. And Susinan Garu's technically his first Telugu film. Straight Telugu film. Na Peru Shiva director. And Iman sir has given the music. And thank you so much for loving our music so much. కలిసి చాలా చాలా హ్యాపీ అండి. ఇప్పటిదాకా ఎవరిని అడిగా మా వాళ్ళు అందరికి కలిసి వస్తుంది అంటున్నారు. నాకెవరన్నా కలిసి వస్తారు, నేను చూస్తున్నాను. నా సినిమా నేనే హీరోని తీసుకోవాలి. బెస్ట్ నా సినిమా నేనే హీరోని తీసుకుంటాను. నాకు నేనే లక్కీ సమ్ అవుతాను. ఇక్కడ ఇంకొకళ్ళు అడుగుతున్నారు, మెహరీన్ పాడింది, సందర్కర్ పాడలేదు, సందర్కర్ పాట వినాలితో డ్రామా ఆడాలతో డ్రామా ఆడాలతో డ్రామా. నిజంగా అండి చెప్తున్నా, ఈ సాంగ్ పాడటం నిజంగా మా అదృష్టం. ఎందుకంటే ఒక హై పెప్పీ ఎనర్జెటిక్ సాంగ్, ఆడవాళ్ళ గొప్పతనం అని చెప్పే ఒక సాంగ్. ఐ థింక్ ఫస్ట్ టైం వచ్చింది. అండ్ ఫుల్ క్రెడిట్ ఇమాన్ గారికి, తమిళ్లో ఉన్న బిగ్గెస్ట్ మ్యూజిక్ డైరెక్టర్, ఫస్ట్ టైం తెలుగులో చేస్తున్నారు. అండ్ చాలా సినిమాలకి ఇంతకుముందు ట్రై చేసాను తెలుగులోకి తేడానికి, బట్ కుదరలేదు. ఈ సినిమాతో కుదరడం నిజంగా మా అదృష్టమే. అండ్ కేర్ ఆఫ్ సూర్య గురించి చెప్పాలంటే, ఇన్ షార్ట్ నాకు ఎస్పెషలీ లాస్ట్ కొన్ని సంవత్సరాల్లో చూసారంటే తెలుసు తెలియకుండా ఎక్కువ ఎక్స్పెరిమెంటల్ ఫిల్మ్స్ లేదా ఎక్స్పెరిమెంటల్ ఫిల్మ్స్ ఎక్కువ ట్రై చేసాను. సీరియస్ సినిమా ట్రై చేశాను, ఎక్స్పెరిమెంటల్ ఫిల్మ్స్ ట్రై చేశాను. దాని తర్వాత 1.5 ఇయర్ నక్షత్రం మీద ఉన్నాను. సో చాలా రోజుల తర్వాత నాకు నచ్చే ఒక కథ, ఒక క్యారెక్టర్, నాకు సూట్ అయ్యే ఒక కథా క్యారెక్టర్, నన్ను ఎలాగైతే ఆడియన్స్ నన్ను ఇష్టపడి సపోర్ట్ చేశారో అలాంటి ఒక సినిమా క్యారెక్ సూర్య. సో చాలా ధైర్యంగా కాన్ఫిడెంట్ ఉన్నా మీ అందరికీ నచ్చుతుందని చెప్పి ఫస్ట్ ఎంటర్టైన్ చేస్తుంది సినిమా బాగా మిమ్మల్ని. అండ్ ఇట్స్ ఒక మంచి కమర్షియల్ సినిమా అంటే, ఎందుకు మంచి కమర్షియల్ సినిమా అని చెప్తున్నానంటే, ఇట్ ఈస్ ఓ ఫ్యామిలీతో పాటు చూసి రావడానికి కావాల్సిన ప్రతి హంసం బాగుంది. చిన్నపిల్లల నుంచి పెద్దవాళ్ళ దాకా ఎంజాయ్ చేసే ఒక సినిమా. ఒక లిమిటెడ్ జోనర్ ఫిల్మ్ అయితే ఇది కాదు. సో అందుకని నేను చాలా కాన్ఫిడెంట్ చెప్తున్నా. ఒక చాలా రోజులు చాలా ధైర్యం, ఒక కాన్ఫిడెంట్ ప్రోడక్ట్ నా చేతిలో ఉంది. కోర్ నా పేరు శివ చూస్తుంటే దిస్ ఫిల్మ్ సమ్వాట్ లైక్ నా పేరు శివ అండి దాంట్లో. బట్ ఆ కథకి సిమిలారిటీస్ ఏమీ ఉండవు. ఓన్లీ ద మూడ్ అండ్ ఫీల్, ఒక ఫ్యామిలీ ఎమోషన్ అనేది మాత్రమే సిమిలర్ ఉంటుంది. కాన్సెప్ట్ ఆఫ్ ద ఫిల్మ్, ద కోర్ ఎమోషన్ ఆఫ్ ద ఫిల్మ్ ఇస్ ఫ్రెండ్షిప్. ద కోర్ ఎంటర్టైన్మెంట్ ఆఫ్ ద ఫిల్మ్ ఇస్ జెన్యూన్. సో దట్స్ వాట్ ద ఫిల్మ్ ఇస్ అబౌట్. సో అబౌట్ సుసీనన్ సార్, సుసీనన్ గారు చాలా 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 మంచి డైరెక్టర్. అండ్ యాక్చువల్లీ దిస్ ఇస్ ఆల్సో మై డెబ్యూ విత్ నెంజల్ తుని బృందాల్ ఇన్ తమిళ్. సో నేను చాలా చాలా ఎక్సైటెడ్. ఇన్ ఫ్యాక్ట్ యెస్టర్డే వి వర్ ఇన్ చెన్నై అండ్ వి వెంట్ ఫర్ ద ట్రైలర్ లాంచ్ ఫర్ నెంజల్ తుని బృందాల్. సూన్ కేర్ ఆఫ్ సూర్య ట్రైలర్ ఆల్సో వస్తుంది ఐ థింక్ ఇన్ ఫ్యూ డేస్. 3-4 డేస్ లాంచ్ చేస్తాం కేర్ ఆఫ్ సూర్య ట్రైలర్. ఇట్స్ పర్ఫెక్ట్ కట్ టు సౌండ్ డిజైన్ కోసం రీచ్ చేస్తాం. టెక్నికల్ డిలే అవగానే తొందరలో లాంచ్ చేస్తాం. ఏంటి మేరీ ఉంటే బాగుంది, లేదు కాబట్టి యుఎస్ లో మేరీ జర్ లాంచ్ చేస్తాం. విల్ లాంచ్ ఇట్ ఐ విల్ అండ్ గోయింగ్ ఫర్ ఏ షార్ట్ చిన్న ట్రిప్. వెల్ డిజర్వ్డ్ హాలిడే ప్రీ ప్లాన్. నా బర్త్డే వస్తుంది అండ్ సో ఐ యామ్ గోయింగ్ టు బి ఇన్ యుఎస్ఏ డ్యూరింగ్ మై బర్త్డే. బట్ ఐ యామ్ గోయింగ్ టు వాచ్ విత్ ఆల్ మై తెలుగు ఆడియన్స్ ఇన్ ద యుఎస్ఏ. As soon as I land, first I have to watch Raja the Great, and then November 10th, I have to watch Care of Surya and Nenjal Thuni Virundhal. Both versions, rent versions, definitely I'm going to watch. And then, by then, I'm going to be back. Hopefully, by the release of the film, right after the release of the film, she'll be back. Yes, I'll be back and to enjoy my entry in my double hat trick. And ippudu daaka nenu eppudu dhairyamga public ga cheppanu ledu. చెప్తాను యాక్చువల్గా భయం ఎవరు రివర్స్ అయితే మళ్ళీ కమెంట్లు వేసేస్తారేమో అని. బట్ చాలా రోజుల తర్వాత చాలా కాన్ఫిడెంట్ చెప్తున్నాను అండి, ఒక కన్ఫర్మ్ హిట్ ఫిల్మ్, అందరూ ఎంజాయ్ చేసే ఒక సినిమా విల్ బి కేర్ ఆఫ్ సూర్య ఫర్ మీ, ఫర్ మై కెరియర్. సో
ఒక మంచి కమర్షియల్ సినిమా అంటూ ఉంటే ఇది ఒక పద్ధతి, అంటే రియాలిటీకి దగ్గరలో ఉండే ఒక కమర్షియల్ సినిమాగా ఉంటుందని మనం అనుకుంటాం. సో యా, ఫుల్ క్రెడిట్ సుశీలన్ గారి. నా పేరు శివ చూసిన ఆడియన్స్ అందరికి, మీలో ఎవరికి నా పేరు శివ నచ్చినా కూడా ఈ సినిమాకి ధైర్యం రండి, మీకు చాలా నచ్చుతుంది. అండ్ నన్ను ఎలాంటి క్యారెక్టర్స్ అయితే మీరు ఎంజాయ్ చేశారు అలాంటి ఒక అన్నిటి, ఇప్పుడు దాకా నేను నా కెరీర్ లో చేసిన క్యారెక్టర్స్ లో నా ఫేవరెట్ క్యారెక్టర్ అయితే టైగర్, దాని తర్వాత వెంకటాద్రి, దాని తర్వాత ఐ వుడ్ సే దిస్ ఇస్ మై ఫేవరెట్ క్యారెక్టర్ సూర్య. సో దట్స్ ద కేస్. నా క్యారెక్టర్ జనని. సో దట్స్ ద కేస్. ఎనకి రామకృష్ణ ఎలాంటి ధీమాత్రం క్యారెక్టర్ ఏమి వచ్చేసింది రామకృష్ణ అని చెప్పాను, మేకప్ మ్యాన్ అండి, ఫినామినల్ కెమెరా మ్యాన్, మా ఆన్సెట్ ఎంటర్టైన్మెంట్ నాకు కరెక్ట్ తప్పు. రామకృష్ణ ఇక్కడ అంటే మీరు మేరీ ఇన్స్టాగ్రామ్ పోస్ట్ లో ఏమన్నా అంటే ఎప్పుడు రామకృష్ణ కనిపిస్తున్నారు. దిస్ ఇస్ ఆల్ థాంక్స్ టు హిమ్, దట్స్ హౌ ఐ లుక్ ఇన్ ఆల్ మై ఫిల్మ్స్ ఇన్ రైట్ నౌ, ఆల్ థాంక్స్ టు మై మేకప్ ఆర్టిస్ట్ రామకృష్ణ. అండ్ హి ఇస్ ది వన్ హూ మేనేజెస్ ఎవ్రీథింగ్ ఫర్ మీ, నా టైం అండ్ మై పంక్చువాలిటీ, ఆల్వేస్ ఆన్ సెట్, ఎవ్రీథింగ్. నాకు బాగా ఇష్టమైన వ్యక్తిని అందుకే ఎక్కువ విడిపిస్తుంటాను. సో యా, గ్రేట్ దొరుకుతుంటారు. And a photographer also. Whatever you see, all my poses here, there, he's the one. Hashtag super ga. Game hashtag lo chippu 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 chippu. Thank you. Next cinema, uchi, it depends on next cinema kosam. And the last 2 years in the pretty cinema short hair. Next cinema, chala, oka fantasy film. Mana DOP Karthik Kattam endo chesna mata. Telugu. సో ఫ్యాంటసీ యాక్షన్ జోన్ లవ్ స్టోరీ ఇది, అందుకని చెప్పి కొంచెం కొత్త లుక్ ప్రైజ్ జుట్టు పెంచుతాను, బాగుంటుంది వస్తారు ఇది కట్ చేసేస్తాను. సో అది ఆల్రెడీ మేడం సెవెంత్ ఇయర్ రాజమండ్రి కాకినాడ విజయవాడ వి గోయింగ్ టు యుఎస్ అవే అంటుందన్నమాట. I'm never away from my people. I'm always in touch and I, they always know about my life, what is going on. Just in case joke chestha anta justification enduke. No, hello, excuse me. I like joke to clear justification everything. Vyakti ekai vyakti ko marine corps visa. Wait, there is someone you all have to meet. If all of you think Mehreen is pretty, you're so mistaken. The prettier person is you. Auntie, this is very important. Come here, Osno. She'll be surprised now. Mama, he just introduced you. Auntie, come on. See, ni andaru mosapothunna randi. Actually, andaga the Mehreen kada vala mummy. You see that? Very international looking mummy. I'm very much Indian. Namaskar. He likes my mom's hairstyle and her style. Chala smart untaru andi. So yeah. Chale, I just want to tell the audience how everyone who thinks Mehreen is pretty, you have to see a model first. No, you're just exaggerating. Thank you so much for giving so much of love to these books. And they are amazing. And I hope so. They're going to give you a good movie soon by 10th of November. So please watch Care of Surya. Thank you. So, ఈ 10th of November మా సినిమా Care of Surya రిలీజ్ అవుతుందండి. మీ సపోర్ట్ ఎప్పటిలా కావాలి. ప్లీజ్ నమ్మి థియేటర్కి రండి. చాలా మంచి సినిమా చూసిన అనుభూతి మీకు తప్పకుండా కలుగుతుందని మా నమ్మకం. లవ్ యూ ఆల్. అండ్ కేర సూర్య నా బర్త్డే 5 డేస్ తర్వాత రిలీజ్ అవుతుంది. నా బర్త్డే 5th నవంబర్ అండ్ నాకు బర్త్డే గిఫ్ట్ కావాలి. అండ్ ప్లీజ్ డెఫినెట్ గా ఈ మూవీ చూడండి. ఆల్ మై ఆడియన్స్ అండ్ ఐఎమ్ షూర్ యూ గోన్ టు రియలీ ఎంజాయ్ దిస్ ఫిల్మ్. అండ్ ఇది నా లక్కీ ఫిల్మ్, సో డెఫినెట్లీ యూ హ్యావ్ టు వాచ్ ఇట్. యూ ఆల్ కాల్ మెహరీన్ లక్కీ. ఐ థింక్ ఆల్ థ్యాంక్స్ టు దిస్ ఫిల్మ్. ఐ సైన్ దిస్ ఫిల్మ్ అండ్ that's how you know everything, all good luck came into my life. And actually a contest tarvata announce cheddam anukunna contest too, but well first on Facebook live lo iddaru unnam kabatti contest cheptunnam. I don't think even Mary knows about this contest yet. You don't tell me anything. This is supposed to be a surprise which came out last second. So release like avvaboye week announce cheddam anukunnam. 10th release ante 12th night 8 o'clock ki edo oka TV channel lo, Facebook lo, Twitter lo maa cinema nunchi mammalu 3 prashnalu. ఈ ప్రశ్నలు మీకు సినిమా చూస్తేనే ప్రశ్నలకు ఆన్సర్ సమాధానం తెలుస్తాయి. ఎందుకంటే ఆ ప్రశ్నలు ఏంటో మేము మీకు సర్ప్రైజ్ గా అనౌన్స్ చేస్తాం.
ఆవేళ సాయంత్రం 8 o'clock నుంచి మరుసటి రోజు మధ్యాహ్నం మార్నింగ్ 10 o'clock వరకు మీకు ఆన్సర్స్ ఓపెన్ అయి ఉంటాయి. మీరు వాట్సాప్ చేయొచ్చు, ఈమెయిల్ ఐడీస్ చేయొచ్చు, ఈమెయిల్ చేయొచ్చు, మీకు డీటెయిల్స్ పంపుతాం. కరెక్ట్ ఆన్సర్స్ ఇచ్చిన వాళ్ళలో మేము లక్కీ వినర్స్ చూస్ చేసి ఫస్ట్ ప్రైజ్ విన్నర్ ఒక కార్ గిఫ్ట్ ఇస్తాం, సెకండ్ ప్రైజ్ విన్నర్ కి ఒక ఐఫోన్ 8 ఇస్తాం, థర్డ్ ప్రైజ్ విన్నర్ కి ఒక సో చాలా రోజుల తర్వాత నా చిన్నప్పుడు ఇందిరా సినిమాకి ఇలాంటివి చేశారండి. సో ఈ క్యారఫ్ సిరీస్ మాకు చేయాలనిపించింది. సో ఫస్ట్ టైం చాలా రోజుల తర్వాత లాస్ట్ 1 decade లో ఐ థింక్ సినిమాలో సినిమా చూసి సినిమా నుంచి అడిగిన ప్రశ్నలు కరెక్ట్ గా సమాధానం మీ టికెట్లతో పాటు మీరు మాకు వాట్సాప్ లో ఫోటో గానో దీనిగానో పంపితే, ఈమెయిల్లోనో పంపితే, అది కరెక్ట్ గా అడిగిన 10 గంటల్లో మీరు మాకు సమాధానం పంపితే దాంట్లో విన్న లక్కీ విన్నర్స్ మేము చూస్ చేసి ఫస్ట్ ప్రైజ్ కింద కార్ ఇస్తాం, సెకండ్ ప్రైజ్ కింద ఐఫోన్ 8 ఇస్తాం, థర్డ్ ప్రైజ్ కింద లేడీస్ కి పట్టు చేపిస్తాం. సో స్ప్రెడ్ ద వర్డ్ ఆఫీషియల్ దీని అనౌన్స్మెంట్. ఇంకా ఫర్దర్ డీటెయిల్స్ మేము మీకు అరౌండ్ నవంబర్ 4th గాని 5th గాని అనౌన్స్ చేస్తాం. అమెరికా Okay, see you all. Love you.